한서준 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 서준아 한서준? 야 너나 본적있지? 어디서 봤는데 야 헬멧 기가 내 헬멧 감고 튀었잖아 헬멧? 아니야 아 잠깐 저거 헬멧 미안 야 어 저거 뭐하냐 너 뭐하냐 근데 같은 반이면 우리 서준이랑 친하겠네? 아뇨 딱히 임주경 아 왜 걔 주변에서 얼쩍거리는 거야? 아니 야 한서준 야 한서준 임주경 임주경 좋아해? 한번 그래볼까 나 오늘부터 네 말 만들려고 나 농구하는거 보고싶냐? 아니 전혀 전혀? 저기 헬멧 때문에 그래 다 안해 너랑 밥 먹으려고 응 나 때문에 임주경 이용하지마 응 나 때문에 임주경 이용하지마 이용하는거 아닌가 그럼 진심이라는거야? 진심이라는거야? 야 왜? 너 그거 좀 해봐 그거 뭐? 아 그거 어흥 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 뭐 얘를? 내가? 아니겠지 말도 안되지 임주경 이렇게 이쁘게 생겼더만 안그러냐? 야 이 쁘게 뭐가 이쁘냐 안쁘게 삐었냐 이쁘게 뭐가 이쁘게 이제 어떤 얘길래 네가 짝사랑을 다하냐 무지 예쁜가보다 한 거나 안한 거나 비슷하구나 응 예뻐 위로 고맙다. 그거나 그거나 못났다고. 하지 말라고 했다. 하지 말라고 했다. 한서진 능력 좋다. 진짜 짱이다. 난 너처럼 바보같이 친구로 옆에 남아서 가슴 아픈 짝사랑 따위 할 생각 없는데? 그래. 솔직히 야구 말고 임주경 좋아져서 왔다. 내가 그럼 안 될 이유라도 있어? 너 좋아하는 애 있어? 아니. 좋아하는 애가 있는데. 왜? 이수호는 왜 내가 아닐까? 마음 접으려고. 왜? 고백은 했어? 아니. 고백도 안 해보고 접어? 너 이수호랑 사귀어? 아, 아니네? 진짜 아니야? 에휴, 아니지. 나. 말하지 마. 나 있지. 말하지 말라고. 이수호 좋아하거든? 남자친구 있어. 이건 비밀이다. 알았지? 그럼 나한테도 비밀을 하던걸. 왜 하필 임주경이냐고. 나도 모르겠다. 왜 하필 임주경이냐고. 왜 하필 임주경이냐고. 왜 하필 임주경이냐고. 이 정신이야. 왜 하필 임주경이냐고. 너 같은 애랑 사귀는 급이 아니야. 내 눈엔 너 같은 것보다 더 예쁜 것 같은데. 너 울어? 근데 왜 우냐? 응? 내가 미안해, 어? 미안하다고? 두 번 말 안 한다. 왜 하필 임주경이냐고. 여보 공반이 개빼하는데 너 지금. 한숨 자. 고마워. 많이 좋아해? 응. 많이. 그럼 확 뺏어봐. 그럴까? 뺏길까봐 불안해 죽겠어? 그만해라. 그냥 나가보면 만나주라. 자꾸 딴 여자 만나라고 말하지 말라고. 너랜 이게 쉽냐? 뭐가? 왜? 뭐 왜? 이제 그만 내만 눈치챌 때도 되지 않았냐? 한수순이네? 나도 남자야. 나 좀. 남자로 봐달라고 매달리고 있는 거야. 지금. 너도 그냥 술김에 헷갈려서. 헷갈린 거 아닌데. 술 취해서 그런 건 더 아니고. 너 아직도 주경이 좋아했어? 다 잊고 기다려라. 제대로 다시 고백할 거야. 좋아한다. 임주경. 고백이라도 한 거야? 오랫동안 좋아했어. 그땐 네 맘 아니까? 빙빙뱅도 이제 3년째야. 근데 이젠 내 맘 못 찾겠어. 그렇게 볼 뻔했냐? 응. 아. 좋다. 응. 네가 내 앞에서 긴장하고 의식했으면 좋겠어. 나처럼. 응. 오늘은. 아무 생각하지 말고. 나만 생각해. 그게 내 고백에 대한 예의다. 아휴. 이렇게 손이 많이 나요. 아 싫어. 아 쭉. 보면 막 예쁘고 떨려 죽겠는데. 어떻게 친구로 지내요. 그러게. 서준아. 내가 붙인다니까. 정말 좋아하는데. 내 맘속엔 제가 어때요. 서준아. 미안해. 나 오늘이 마지막이었다고. 2년 전에 못한 거. 고백하고 확 차이고. 그거. 이제야. 나 다 알고 있었어. 근데. 뭔데 그래? 너 있어. 못 잊은 거. 그니까. 미안해하지 말라고. 네 마음에. 잊을 거 갈 틈도 없는데. 괜히 내가 욕심부려 보고 가니까. 꽃은 이렇게 꽂아놓고 보면 참 이쁜데. 몸사람 없이 혼자 시들면 참 짠하고 압수. 너 왜 왔냐? 왔어? 그렇게 예뻐요. 빨리 고백하고 확 잡았어야지. 그랬으면. 나한테 왔을까? 이제 와서 나쁘신 상황이야. 가. 어서 가. 가. 나 간다. 되잖아. 무대 잘해 나도 꼭 볼게. 떨지 말고. 잘해라 나도. 화이팅. 전에. 네 동생이 나한테 그러더라. 확 차이고 나면. 마음 정리하기 쉽다고. 너한테 고맙고. 미안하다는 말밖에 못하겠어. 너한테 고맙고. 미안하다는 말밖에 못하겠어. 고맙고. 후 Tú 가고 있어. 그렇지. 고맙고. 날씨였던 십이.